응? 가보자. 캠핑가스 어디 있는지. 우와, 놀이터도 너무 귀엽게 잘 돼 있네. 아, 여기 캠핑카스 타러 온 건데. 일로 가봐. 야, 여기 너무 좋은데? 어떤 할아버지가 갖고 갔다 와요. 아, 그렇네. 7시부터 12시까지. 오, 그렇네. 여기 너무 귀엽다, 이것도. 오픈은 목금토일 월만 한다. 오, 오픈 7데이 프리 디스코 런치 탭 디스코? 비스트로. 우와. 아, 예, 이거 봐. 이게 붙이고 있어. 어. 여기 등이 보인다. 어? 엄마 점프를 그냥 먼저 하자. 어. 와. 뷰티풀. 와. 예, 너무 좋은데? 어? 특이하지 않아? 근데 파이 나는 거 같아. 오. 여기? 깊이가 어느 정도인지 모르겠어. 얘가 낮아 보여. 간다는 거지. 그래, 맞아. 저기에는 캐년이 있더라. 어. 우와, 여기 바다 너무 좋다. 나라는 이쪽으로 와. 거기 너무. 엄마 이거 봐봐. 우와. 우리 맛을 떡을 만들자 이걸로. 되게 예쁘다. 메뚜기야? 아니야, 나무집. 아니, 이렇게 위험이 처했을 때 나무처럼 이렇게 있으면 그래서 아무도 여기가 높아서 물이 안 가. 그래서 어떻게 해야 될까? 너무 열심히
많이 차가워. 어? 피 맛있어? You move too fast. You got to make the morning last shots. Kicking down the cobblestones. Looking for fun. I feel like good fun. 물고기를 잡았어? 어? 빅원?
나도 낚시하고 싶은데 엄마 얘들 낚시 안 해. 왜 우리 낚시 한 번도 안 해? 이거 무슨 소리예요? 꽝꽝 뛰었어? 컬러 어딨어? 이제 어디가? So we'll be taking bets for how much you think you weigh. 여기는 다 나와서 엄마 얘네 병원에서 태어났어. 밀리지 않던데 야생으로. 타운에서 발견됐나봐. 되게 크게 보여. 눈만 보면 여기 있는 게 편하겠다. 근데 계속 우리가 먹는 거 있는 거 있어? 저쪽으로 먹고 올게요. 뭐야? 벌써 봤어? 너무 귀엽다. 어머 저기 고개가 어머 또 어떻게 자고 있네. 이거 봐 이거 너무 예쁘지 이거 봐 또 한껏 사진을 찍어줄래? 찰칵해줘. 찰칵 못한다. 봐야겠다. 어? 하랑 코코넛 같아. 디디디디디.
몇백 년 된 책상인가. 와. 이런 조명이 너무 예뻐. 지금 이제 이게 약간 우리가 와서 볼 수 있게끔 계속 응.